เดี๋ยวสิดึกเบ็ดนี่ สวัสดีครับผม มื้อนี้เฮาสิพามาใส่ด่างครับผม ใส่ด่างกับเสียแดง ปลาแดงคือเก่าครับ เดี๋ยวติดตามกันครับผม เริ่มแล้วครับผม เริ่มแล้ว ปลาแดงเฮา ไป ไป ยกโซ่ให้ไป ยกขึ้นเบิ่งนะ โอ้ ตัวแรกครับผม ตัวแรก แน่นอนขนาดเลย ปลาแดง ไปครับผม ลุ้นนำกันครับผม กำลังยามกลับขึ้นมา เพิ่นใส่ไปสุดแล้ว ย่างไกลเลย โอ้ บอน มันบอนเลย มันมองกัน โอ้ ทั้งแหทั้งด่างครับผม ทั้งแหทั้งด่างเลยมื้อนี้ ลูกพี่ธนาครับผม โอ้ย ปลาบอนครับผม มันโยนปอมไปว่างั้น นี่เซียนครับ นี่เซียนสั่งมาจากหนองบัวแล้วครับผม หนองบัวลำภู ถึงบ่ ครับผม มาเบิ่งนำกันครับผม บ่ได้ลงหลายมื้อแล้วครับผม คลิปบ่ได้ว่างครับผม บ่เฮ็ดโอครับ โอ้ ได้โตครับผม ได้โตอยู่นี่ โอ้ บ่ธรรมดา บ่ธรรมดา เพราะมันเป็นบักนี่ ติ โยนปอมครับ อันนี้โยนปอม มันเป็นบัก เป็นพักติ โอ้ นี่ครับผม ตัวแรกครับ ตัวแรก ตัวแรกของแหครับผม โอ้โห หลุดซะเนาะ ตัวแรก ตัวแรก ปลากระพงครับผม สิเฮ็ดเมนูใดแนะนำมาให้นะครับเด้อ อ๋อ โอ้ย ปักมือ เอา วางอีกแล้ว วางอีกแล้ว เมื่อผมก็ว่านบวกนี่นะเมื่อ โอเคครับผม เดี๋ยวไปลุ้นนำกันครับผม ลุ้นนำปลาครับ ไป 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 เอาสักบาทเนาะ เออ นี่ครับผม ปลาแดง ปลาแดง คือคักคือกัน เน่งเน่ง โอ้โห โอ้โห เดี๋ยว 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 ตั้งกล้องกัน ใจเย็น ใจเย็น อิหยังแน่วะในถุงส่งนี่ ลงไป คันเขาลงไป มันแน่นกว่า เอาลุ้นนำกันครับผม กำลังงุ้ม กำลังงุ้ม อย่านะ ผู้ใด ไป ไป เออ บ่แม่น ปลาสิลง ปลาสิลงน้ำ โอ้ย ของขาของ แห แล้วกำลังก็หลับ เดี๋ยว ได้แล้วนะครับผม ได้อีกถูกวะ ได้มาแล้ว ได้มาแล้ว สามตัวครับผม สามตัวแล้วเฮีย เป็นไงปลา เป็นไง ใช่หรอปลา ปลาตัว อันนี้ก็ว่าฝีมือบ่หยุดหย่อนเลยนี่ บ่น้อยครับผม บ่น้อย บ่น้อย อย่างไงเลย ขึ้นเทิงปลา ขึ้นเทิง เอา เข้ามาเบิ่งใกล้ๆครับผม โอ้ หากินจ่อๆครับผม บ้านจ่อๆเลย ยกแล้ว ไปปลา ปลา ยกโซ่ ยกโซ่ นี่ครับผม ปลาแดงครับผม ปลาแดง ใหญ่กว่ามืออีกแล้วพี่น้องเอ้ย โอ้ ใหญ่กว่าแขนผมอีกครับผม มันสุดยอดเลย สุดยอดเลย โอ้ ตั้งคุณวะ เดี๋ยวเอาปลาใส่ถุงกันนะครับผม เดี๋ยวเขาเอาปลาใส่ถุงกัน ปลากระบอกครับผม ปลากระบอก โอ้ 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 เดี๋ยวผมต่อแขนเลย ครับผม ไป เจิงมาลุ้นนำกันครับผม มาแล้วครับผม ไอ้ชนะมาแล้ว ปลาอิหยังอะ ปลาตะเพียน ปลาตะเพียน เดี๋ยวเขากบพุ่นน่ะ บ้านคนเขาใช่ละ ที่นี้เลยบ่ กบ ได้กบพร้อม เสียแล้ว เจ้าคือเสียก่อน เฮ้ย เดี๋ยว กบยังอยู่ครับผม กบยังอยู่ เดี๋ยว แก๊สดี แก๊สดี จับไป จับไป เดี๋ยวใส่ถุงกัน เฮีย เออ ดอกนี้ได้สามจ้ะนี่ นี่กบตัวหนึ่งครับผม ปลาตะเพียน ป๊าด แม่นี่ละ ท่อฝ่ามือครับผม ท่อฝ่ามือ แล้วก็พงความตัวหนึ่ง เรียบร้อยหนึ่งลาย มันๆครับผม มื้อนี้มัน ๆ ใต้สะพานทั้งหลายครับ ใต้สะพานดิ เขากลับไปนำใต้สะพานบ่ นำนี่รถผ่านสะพานมา อ๋อ คือว่ามันรถ ที่เขาหว่านกันนั่น เกาหลีพาหว่าน เขาเลยหว่าน เออ มันก็มาหาย มันก็บ่กล้าหายกันหลาย หายกันอยู่ นี่ครับ ปลากระพงครับ ปลากระพง ว่านี่มันเต้นขึ้นตาม เลี้ยงมันเอาอยู่ นี่ เอาที่ว่าตัวขึ้นจอมบ่ได้ติ ขึ้นจอม ขึ้นมาเสียซ้ำ อ๋อ จอมขาดเนาะ นี่กล่อง ใส่ออกจอมนี่แหละ ตุ่มจอมมาเลยด้วย เออ จอมขาด ปลาตะเพียนออกมาเบิ่ง โอ้ นี่ ครับผม ปลาตะเพียนแม่ แม่ใหญ่นะครับผม ไปครับผม พุ่น ปลาแดงครับ ปลดอยู่ว่าซั่นครับผม ไปมาลุ้นนำกันครับผม ย่างเบิ่งปลาแดง เดี๋ยวให้เบิ่งหอยนี่กัน หอยกาบนะครับผม หอยกาบ ตัวบักใหญ่เลยนี่ โอ้ สิหลายอยู่ อยู่ฝั่ง โอ้ย หนาวแล้วครับผม ร่มเย็น ใส่ปะ ยกโซ่เพิ่นได้นี่ รอบใดก็รอบนั้นเนาะ โอ้ บ่ธรรมดาครับผม บ่ธรรมดา ปลาแดง เนี่ยผมกำลังมืดครับผม กำลังมืด จักหน่อยเราสิได้กลับแล้วแหละ จั่งใดก็จะว่านะครับผม บ่ได้ลงคลิปหลายมื้อแล้ว โอหลายครับผม โอหลายเฮ็ดงาน ปลาแดงสิติดอีกบ่นี่ ใกล้ฝั่งแล้วครับผม ใกล้เข้าฝั่งแล้ว เชื่อ หลุด โอ้ย ปาดผู้ โอ้ ไปข้างหน้า บังนี่ครับผม บ่ธรรมดา ปลาแดง แน่นอนขนาดนั้น ไปครับผม ใส่ตู้ละบาดนี้ ใส่ถุงกัน โอ้ย ปลากระพงใหม่นี่เก่ามัน อันนี้เสียงน้ำแน่นะครับผม เสียงดังแน่เด้อ จะได้กดติดตามกดไลค์ให้แน่เด้อครับผม ขอบคุณทุกซับครับผม ทุกกำลังใจเด้อ ไลค์กดแชร์ให้แน่เด้อครับผม หากินแบบบ้านๆครับผม วิถีอีสานในเกาหลี วิถีชีวิตคนไทยในเกาหลี โอ้โห เดี๋ยวหินครับหิน นี่เป็นหิน ห้วย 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 มันสิลงน้ำนี่ เก็บต่ำๆ เอาครับผม ใส่ถุง ใส่ถุงแล้วบัดนี้ ได้มาอีกแล้วครับผม ปลาแดงได้มาอีกแล้ว รอบที่สาม รอบที่สาม มีเกาหลีอยู่ครับ มีเกาหลีฉีดยาอยู่พู้น ยกหลายบ่ได้ ยกหลายบ่ได้ เดี๋ยวเขาสิว่า โอ้ย ตาลาย ตาลาย ไปครับผม จักหน่อยจั่งมากู้กันครับผม ไป นี่ครับผม กำลังเริ่มกู้ครับผม ค่ำแล้วครับผม ภาพเริ่มเบลอแล้ว โอ้ กำลังปลดปลาอยู่ ได้หลายอยู่ครับผม ได้หลายอยู่ เดี๋ยวใส่ไปเบิ่งถุงปลา นี่นะครับ ถุงปลา ได้กบพร้อมตัวหนึ่ง ไอ้ธนาได้กบตัวหนึ่ง เกือบสุดปากไม่เอา โอ้ ได้หลายครับผม คุณปลากระบอก ปลากา ปลาตะเพียนครับผม ปลากระบอกหลายครับ คุณ สุดยอดเลย ครับผม ไปกู้ดังกันครับ ครับผม ได้อีกแล้วครับผม ปลาแดง โอ้ ภาพมันเบลอครับผม ถ่ายบ่ได้ดอก ถ่ายบ่ได้ ถ่ายบ่ได้ เดี๋ยวจั่งขึ้นมารวมเทิงๆเลยครับผม ภาพมันบ่เห็นละ กำลังปลดปลาอยู่ ซูมเข้าไปบ่ได้เลย ได้แล้ว ได้แล้ว ไปครับผม ถามมาลุ้นนำกันเทิงๆครับผม ครับผม มากู้นำกันครับผม กำลังกู้ กำลังกู้ เดี๋ยวสิหันกล้องให้เบิ่ง นี่ครับผม กำลังกู้มา ถืกแล้ว ถืกแล้ว ถืกปลากระบอกแล้ว เดี๋ยวกำลังมา กำลังมา ลุ้นนำกันครับผม มาแล้ว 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 สิย้อนจั่งใด๋คันได้ดึงเนาะ โอ้โห บักใหญ่เลยครับผม บักใหญ่เลย อ๋อ ปานไหนวะ ย่างเข้ามาหามันเลยตัว นี่ครับผม หมดแฮงแล้ว ขึ้นน้ำโคกไอ้ ขึ้นน้ำโคกเจ้า นี่นะ ตัวใหญ่เลยครับผม สุดยอดเลย สุดยอดเลย มันก็มี มีอีกอยู่บ่ เสร็จโจร เสร็จโจร มานๆ ครับผม มานๆ มื้อนี้ กดไลค์ กดติดตามแม่มันเลยนะครับผม อาศัยว่าให้เฮาดึงก่อน ขนาดใส่เจ้าดึงมานี่ หายเงียบเลย นี่นะปลาไง ฮะ ทอแขนครับผม ทอแขน ทอแขน โอเค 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 อ๋อ ตัวที่นี่ไปใส่ละ หลุดแล้ว นี่นี่นะ มันหลุดแล้วนี่ ตัวนี้ โอ้ น้ำปลาก็มีครับผม ใส่ๆ ปาด โอ้ โอ้ มันบ่แม่นอันเก่าเด้อครับผม นี่เด้อ บ่แม่นอันเก่าเด้อ อันใหม่เด้อนี่เด้อ ตาย ตาย เฮาสิใส่หยังล่ะบัดนี้ เอาขึ้นไปจังซี่เลย เดี๋ยว ผมมองดีๆ ก่อน เห็นผมบ่ โอ้ เฮาต้องเอาไปแจกจ่ายดินี่ เฮาสิกินหมดบ่ ตากแดดเอาเนาะ เอาลงมาตากแดดให้จะกิน เดี๋ยวมื้ออื่นสิมาหาอีกครับผม เดี๋ยวไปแบ่งพี่แบ่งน้องกันกินกัน โลกสวยถอยนะครับผมเด้อ อันนี้เฮามาหากินเด้อนี่ บ่แม่นมาหาปล่อยเด้อนี่ นี่ครับผม ผลงาน ผลงาน ผลงานปลาแดง กับไอ้ธนาครับผม เสี่ยธนา อู้ กัด ยุงหลาย เริ่มมาแล้ว ยุงเริ่มมาแล้วครับผม เอาไปจังซี่เลยปลาเฮา เกยจังซี่เลย เพราะว่าถุงมันเต็มแล้ว เอาตัวนั้นออกกัน อันนี้บ่แม่นใส่แรงงานปลาเลยนี่ ผม ผูกดีๆ ถือกล้องครับผม ถือกล้อง แฮงขาดแฮงถืกปลา มองนี่แน่นอน โอ้ บ่กล้าถิ่มเด้อ มองนี่เด้อ มองนี่ก็ปลากี้นี่ ห่างเที่ยหนึ่งอยู่นี่ พากันเพื่อสิได้ขึ้นมา กิริยาเจ้าของพวกเรามื้อเช้า โอ้ย มื้ออื่นเช้าก็เน่าเท่านั้นเนาะ ใส่บ่ได้แล้ว ถิ่มหัวดังเนาะ คันปลาเน่าแล้ว มันบ่มีไผอยากบายนี่นี่ ปลดกันปลา ปลดกัน หนาว หนาว หนาวครับผม อากาศเริ่มหนาวแล้ว อันนี้ไปใส่ถัง แต่อันนี้ปลาตะเพียนหน่อยที่นี่ ปล่อยก็บ่ยังบ่เก็ดขาดดอก ปลดเลย อ๋อ เดี๋ยวผมสิปลด แค่สิเอาเก็บก็ยังล้างก่อนนี่ มอง ล้างไง นี่ครับผม ปากกาครับผม ปากกา ปากกา ปากกาตัวที่สอง ไป ปากกา ไปแล้ว ไปแล้ว ไปแล้วครับผม เดี๋ยวสิพาย่างไปเบิ่งในถุง เดี๋ยวสิว่าบ่เชื่อ บ่ต้องตัดเลย เดี๋ยวสิว่าตั๋วกัน นี่ครับผม ถุงเฮายังอยู่คือเก่าอยู่ เต็มเลย เต็มครับผม แน่นอนวะ แล้วกดติดตาม กดไลค์ให้ด้วยนะครับผม สวัสดีครับ ไปแล้ว โอ้โห ไปแล้วครับผม ไปแล้ว ไปแล้ว ปากกาเซ่